네, 인사드리겠습니다. 하나, 둘, 셋. 안녕하세요, 데이식스입니다. 네, 오늘은 이제 개인 소개를 하면 랜덤으로 효과음이 나온다고 합니다. 저부터 해보겠습니다. 저는 데이식스의 리더 성진입니다. 반갑습니다. 과연? 헷갈려. 무서운데? 저는 데이식스의 제이입니다. 이게 무슨 소리야? 오케이. 네, 저는 데이식스의 영케이! 와우, 기대가 되는데. 저는 데이식스의 원필이입니다. 괜찮다. 네. 궁금하다. 저는 데이식스의 도훈입니다. 끝이에요? 그래요? 감기는. 자, 이렇게 5명 모두 출근 완료. 예. 잘했습니다. 참 잘했습니다. 좋다.